นี่คือเป็นบริเวณศาลาหอคอย อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย หม่องนี้มีหมากตะกบหลายเด้ หม่องนี้ต้นหมากตะกบ น้ำบ่หลายเด้มื้อนี้ น้ำพุงเต่างอยมื้อนี้น้ำบ่หลาย เก้ายืนพี่เดียวลงไปก็สิเห็นได้ปลา ปลาไหล่หินมามี มื้อนี้บ่เห็นได้ปลาไหล่หิน แล้วก็บ่เห็นคนมายกยอจะดุ้งได้มื้อนี้ อยู่บริเวณน้ำพุงบ้านเต่างอย อำเภอเต่างอย ตอนเช้าตอนสายมันยังบ่มีไผมาตึกจะดุ้งหรือว่าคิดเบ็ดได้หม่องนี้ มาแต่เก่าสิเห็นได้คนยกยอจะดุ้งแล้วก็มีคนมาคิดเบ็ด เดี๋ยวไปทางใต้ก็จะเห็นภาพความเสียหายของบันไดเด้ บันไดอันย่างลงไปน้ำพุงบ้านเต่างอยนี่ ตอนเช้ามื้อนี้มาบริเวณน้ำพุงภายในบ้านเต่างอยเด้ บรรยากาศก็เรียกแต่เช้าอยู่เด้มื้อนี้ ฮ้อนแต่เช้า เห็นแต่ความผุพังของฝายน้ำล้นเนี่ย มันเป็นกระวึ่งกระว่ำเด้ เพราะว่าน้ำหลายมันก็มันมีความเสียหายเนาะ เห็นข้างหน้าก็สิเห็นสะพานนะ สะพานบ้านเต่างอย มื้อนี้เข้าใจว่าน้ำหลายได้บ้านเต่างอย ฝนตกเมื่อคืนนี่บ้านโคกสะอาด ฝนตกแฮงเนี่ย แต่มาเบิ่งน้ำพุงบ้านเต่างอยมื้อนี้บ่มีน้ำ แสดงว่าบ้านเต่างอยบ่มีฝนเมื่อคืน บ้านโคกสะอาดน่ะฝนแฮงทั้งฝนทั้งลมนะ แต่ว่าบ้านเต่างอยนี่ฝนลมบ่มี น้ำยังแห้งคือเก่า บ่มีฝนมีลมเบิ่งแล้ว บ้านใกล้กันแต่ว่าฝนบ่ตกเบิ่งแล้ว อากาศร้อนมาหลายเดือนพี่น้อง ฝนตกแต่เมื่อวานนี่ อยู่บ้านโคกสะอาด ตำบลนาตาล อำเภอเต่างอย ฝนตกแฮงนะ นึกว่าข้าวสิตุยพุ้นเด้ ในยอดฝนตกมาให้เมื่อวานนี่ แฮงพอสมควร บ่แน่เนาะ เวลาเก่าอาจสิ เวลาส่ำเมื่อวานนี่อาจสิตกก็บ่แน่ได้มื้อนี้ อยู่บ้านโคกสะอาด ตำบลนาตาล ถึงเวลาอาจสิตกอีกเด้ เบิ่งแล้ว ฝนตกนี่เวลาเก่าแล้วส่วนมากอยากลง มันอยากตก ตะเว็นก็เริ่มฮ้อนแล้วพี่น้อง อยู่บริเวณน้ำพุงบ้านเต่างอย หรือว่าแก่งบ้านเต่างอยมื้อนี้ เริ่มแดดแล้วมื้อนี้ แต่ฝนบ่มี